บ่าวเมฆกับสาวนุ่นไม่เหมาะสมกันเลย ว่าซั่น บ่าวเมฆกับสาวหนูเหมาะสมกันที่สุด อะไรประมาณน่ะ ก็เลยคิดว่า น่าจะเป็นที่ไปที่มา คือบ่พอใจ คือสิตรงนี้ นั่งแยงกระจกโดนเติบนะ เฮาก็ปานนั้นหัวเฮาก็นะ เว้าคำว่าขี้เหร่เลยนะ อ๋อ สิเจ็บใจอีหลี เขาเจ้าเว้าว่าเจ้าบ่งาม มันก็อยาก เฮาก็คิดหนักเลยเนาะ เฮาก็ไปนั่งแยงกระจกแล้ว กูว่านั่นผัวเนาะ ก็ เพิ่นเว้าได้ใดวะ มันก็หลายเนาะ แม่น มันหลาย เฮาบ่ได้อ่าน รู้สึกว่าวาลีอ่านอยู่นะ มันก็โพสต์หลายร้อยนะ เบิ่งกัน บ่อ่านว่าตัวน้องนุ่นขี้เหร่ น้องเมฆไม่ชอบหรอกนำบ่ แม่นบ่ หลาย ประมาณนั้นบ่ เพิ่นเว้านำบ่ มันมีหลายแล้ว เฮาบ่ได้อ่านเบิด เพราะว่ามันลบเกินไปอะนะ ทัวร์ลงน่ะ บ่ได้ลงแต่น้อง ได้ลงบ่าวลีพร้อม ที่บ่าวลีอ่านน่ะ ลงบ่าวลี ไล่เลี่ยพอๆ กันเลยกับน้องนุ่น ไปมื้อนั้นนะ แต่ก็ ใครที่ถ่ายมื้อนั้นน่ะ เกือบโดนเบิดเลยจ้ะ แต่คิดว่าสิบ่เว้าแล้ว คิดว่าสิซื่ออยู่นะ คิดว่าสิย่าแล้ว แซวแรกๆ กับน้องนุ่นนี่ แม่น อาจจะเว้าประมาณใด เอ้า เอ้า กับ ตะกี้ไปเที่ยวหาน้องเมฆเนาะ ไปเที่ยวบ้าน โดย ก็ยังบ่ได้เว้า อ่ะ พี่น้องเอ้ย ตอนนี้บ่าวลีมาอยู่เฮือนแม่เฒ่าเนาะ เฮือนแม่เฒ่า หรือว่าเฮือนสาวนุ่นนั่นแหละ ยินว่าพี่น้องหลายคนยังบ่ทันจักพี่น้องเนาะ พอดีบ่าวลีกำลังพาแม่เฒ่ามาแต่โรงหมอ เพิ่นบ่สบาย กระเพาะขึ้นแฮง แล้วก็เจ็บทรมานนอนค้างโออยู่หั่นกะ แต่ว่าเฮาไปตรวจแล้วอยู่คลินิก เพิ่นก็ตรวจละเอียดละออ เพิ่นก็ว่าลาวเป็นกระเพาะ เอ้ย เป็นแผลในกระเพาะ ขออภัย เป็นแผล แล้วก็มันเฮ็ดให้มันแสบ มันร้อนนั่นแหละ เป็นพิษ แล้วก็เจ็บ เพิ่นเอายามาให้กินแล้ว แต่ว่าเพิ่นว่าแนวอื่นก็บ่ได้เป็นหั้นนะ แต่ว่าเฮามาเบิ่งลาวผัดคือแบบเจ็บแฮงนะ ทรมานอยู่ แม่เฒ่าก็จักสิว่าแนวใด น้องบ่าวลีไปส่งแล้ว ไปส่งมาแล้ว ไปหาหมอแล้วก็กลับมา ไปน้องมาโดนเติบแล้วแหละเนาะ แล้วก็สิมาถ่ายคลิป ถ่ายทำให้พี่ให้น้องเบิ่งเติม ว่าอันนี้คือเฮือนของสาวนุ่น สาวนุ่นที่อันพี่น้องเว้ากันไปต่างๆ นานาตอนนั้นแหละ ตอนที่เฮาไปลาวใต้หั่นแหละ ที่เบิ่งไปเบิ่งมาบัดคือเฮือนน้องเมฆอยู่คือกันเลยเนาะ อันเทิงๆ นี่เด้ สีแดงๆ อยู่เด้ พี่น้องเอ้ยเนาะ ทั้งลุ่มก็เป็นดิน เป็นดิน ดีแต่บ่มีสวนกาแฟ พี่น้องเอ้ยเนาะ น้องเพิ่นก็อยู่นี่แหละ อยู่นำกันนี่แหละ เฮือนเป็นเฮือนมูลเฮือนมัง เฮือนกกเฮือนเข้าเนาะ ตั้งแต่ตะกี้กับเมียบ่าวลีเอง แล้วก็เมียลุงเฮิม เมียบ่าวเชียง ก็เที่ยวไปเที่ยวมาอยู่นี่แหละเนาะ เป็นเฮือนสภาพ จักสิว่าแนวใด สภาพเก่าๆ เทิงๆ ก็เป็นไม้ ทางตารางก็เป็นขี้ดินก่อขึ้นนะ ก็ประมาณนี้แหละ เฮือนซานน้องเพิ่นก็ได้ อยู่นำกันนี่แหละพี่น้องเอ้ยเนาะ แล้วก็บ่าวลีพาเพิ่นลงลาวใต้ตอนนั้นก็ คือบ่าวลีได้อธิบายไปหั่นแหละ ได้อธิบายไปในคลิปก่อนๆ ในคลิปช่องพ่อน้องวิลิที่มันถูกปิดไปหว่างหนึ่งนี่แหละ แล้วก็อธิบายไปให้พี่น้องเข้าใจนำกัน แล้วก็บ่าวลียังบ่มีโอกาสได้มาถามน้องเพิ่นเติมว่าเพิ่นเป็นแนวใดจั่งใดหั้นนะ เห็นแต่ทางป้าเพิ่นถามว่า เพิ่นก็เสียใจหลายเติบอยู่ที่ว่าอยู่ๆ FC ก็มาตำหนินั่นโน่นนี่หั้นนะ หลายอย่างเนาะ แล้วมื้อนี้สิมาถามน้องเพิ่นตื่ม แล้วก็สิมาถ่ายเฮือนให้พี่ให้น้องเบิ่ง ประมาณนี้แหละ เบิ่งรอบๆ เฮือนซานเพิ่นก็ เล่นหยังน่ะลูก สบายดีเด้อ สบายดีเด้อ ไปไสนี่ ไปไสนี่ เอาขี้ดินอยู่ไส สบายดีก่อนลูก สบายดีก่อน เล่นนั้นเปื้อนได้นี่นะ เพื่อนมันก็อยากเปื้อนเนี่ยเนาะ มันจะขี้ มันจะขี้เหนียว ไปทำความสะอาด แต่ว่าดีได้นี่ จะเพิ่นเทคอนกรีตแล้ว แต่ก่อนนี่ โอ้ย พี่น้องเฮ็ดอยากเปื้อนเนาะ พี่น้องเอ้ย ก็ประมาณนี้แหละ มาพี่ก่อน สบายดีเนาะพี่น้องเด้อ สบายดีตอนแลงๆ นี่ก็น้องเพิ่นก็อยู่นี่แหละ นี่ นี่ก็เป็นรถที่บ่าวลีซื้อให้ในหลายเดือนก่อน มันก็ยังบ่ได้ฮอดป้ายซ้ำเนาะ 3 เดือนแล้วว่า 3 เดือนยังไม่ถามเพิ่นเลย โอเค พี่น้องเนาะ มานั่งอยู่นอกพี้ก็ได้ แม่เฒ่าก็ให้ลาวพักผ่อนนั่นก็ได้ นั่งโอยอยู่บ่ เมื่อย พี่น้องเนาะ กำเริบอีกแล้ว ครบรอบปีหนึ่ง เอาไหม เออ มา อันนี้ก็ได้ ตั้งอันนี้ก็ได้ เอา มานำกันบ่ เออ มาเข้ากล้องนำกันซะ ป้าไม่ให้เข้าบ่ เออ มา มา โอเค เออ นี่เนาะ นี่เนาะ อ่ะ เอาดุแท้ทั้งนี้กะ เคลียร์ขี้เหงื่อค่อนกุ้มอยู่ โอ้ย เนาะ เออ นี่เนาะ เออ อ่ะ สบายดีเด้อ สามสาวเด้อ เป็นสาวเบิดแล้วว่า เบิดสามแล้วว่า นี่เป็นสาวที่สอง ยังบ่ได้ผัวบ่ เลิกแล้ว เลิกแล้ว โอเค พี่น้องเอ้ย อย่างไรแล้วเขา อย่างไรล่ะ เออ มาคุยกับน้องๆ คนก่อนนะพี่น้องเนาะ มาถามน้องนุ่นก่อน เป็นจั่งใด คือว่าอึกกระทึกนึกนองอยู่ช่วงนั้นก็ได้ แต่ไปลาวใต้นำกันแท้ๆ นะ บาวลีก็กลับมาก็บ่ได้คุย มาตลอดทางก็มาซื่อๆ มาขับรถมาจนฮอดเฮือนซื่อๆ ก็บ่ได้เว้ากันเรื่อง แล้วก็ เรื่อง แล้วก็ช่วงนั้นก็ยังบ่ได้เข้าอ่านคอมมงคอมเมนต์หยังเด้ อ่าน อ้ายอ่าน เฮาบ่ได้ อ่าน แต่อยู่พุ้นแหละ แต่ถ่ายคลิปพุ้นแหละ ฮู้อยู่ ฮู้อยู่ ก็ตั้งใจว่าสิบ่เว้านะ ตั้งใจว่าสิบ่เว้าหยังละ เงียบๆ ไป เห็นแต่มื้อไปมื้อแรกพุ้นแหละ ว่าเรื่องน้อง เขาอ่านเบิด ตั้งแต่ไปลาวใต้บ่ แม่น ว่าเรื่อง FC ตำหนิน้องเพิ่นนั่นโน่นนี่หั้นนะ ก็เห็นแล้ว หาสิยาโดนด่านี่ได้หนาไอ้บ่ เอาอีกแล้วบ่ อย่างเด้อ เป็นจังได๋ซะซุมื้อนี้ มันหลีกบ่ได้ดอก โอเคแล้วบ่ ก็โอเค ตั้งแต่คลิปนั่นแหละ มีแต่คลิป แม่น มีแต่คอมเมนต์ที่หิวใจอันแหละ บ่ได้มีคอมเมนต์ลบๆ ดอก อ๋อ บาวลีหั้นเห็นตั้งแต่พาน้องนุ่นไปฮอดเฮือนน้องเมฆ คลิปแรกเลยแหละ เห็นอยู่ เห็นหลาย เขามานอนอ่านอยู่ก่อนกลางคืน แต่ก็บ่ได้ปากหยังดอก ซื่อๆ อยู่ คิดว่าสิบ่เว้าหยังละ แต่ว่ามันเห็นมาแล้วมันหลายขึ้น หลายขึ้น หลายขึ้น แล้วมันก็เลยแบบว่า แม่น มีแต่คอมเมนต์ เออ แฮงๆ มันเลย นะ เอ๊ะ เป็นจังใด๋นะ คือด่าแฮงแท้บ่ แม่น มันก็เลย บางคนก็แฮงโพด คนเฮาก็บ่ได้ฮู้จักกันเนาะ แม่น ก็มาเว้าเรื่องเก่าหน่อยนึง แต่ว่าบาวลีก็ยังบ่ได้เปิดใจคุยกับน้องหล้าเพิ่นจักเทื่อ ทางน้องนุ่นนี่ก็ว่าเป็นแนวใดหั้นนะ ตั้งแต่เรื่องอันบาวลีพาไปลาวใต้ตอนนั้นแหละ พาไปแวะเฮือนน้องเมฆ แล้วก็มี FC ตำหนินั่นโน่นนี่ แล้วก็น้องเพิ่นก็บ่ค่อยสบายใจหั้นนะ เว้าง่ายๆ ก็ได้ เพราะว่าจู่ๆ ก็มีคนมาด่าหั้นนะ ด่าเอา ด่าเอาหั้นนะ แล้วมันก็ เออ มันก็แบบเป็นแบบวัดใดวัดหนึ่งหั้นนะ พี่น้องเอ้ยเนาะ อันคำใดที่แบบว่ามันแทงใจเจ้าไว้ดีเนาะ แบบเจ้าเจ็บแบบว่า ถ้าแบบนับเป็นคำก็เกือบทุกคำจ้ะ แต่ว่า มันบ่ มันต้องมีอันนึงที่แบบปี๊ดจี๊ดแทงใจดำเฮาอีโลนี่นะ คำที่ว่า เออ ฮะ อะไรก็ ที่ว่าบ่งามอหย่างประมาณนั้นนะ บางคนก็ว่า อันขี้เหร่เลย โอ้ย คน อันนี้มันแฮงโพดอะนะ เพิ่นว่าประมาณใด คือประมาณใดก็บ่ได้อ่าน เฮาเห็น หลาย คอมเมนต์นะว่า เออ แต่น้องไม่สวยเลยนะ อหย่างประมาณนี้ เฮาเห็นคอมเมนต์นะ เอาง่ายๆ บางคนก็ว่าน้องขี้เหร่นั่นนี่ เพิ่นไปเปรียบเทียบเลยกับสาวหนู เพิ่นเปรียบเทียบอย่างนั้น เอาสาวหนูอยู่ลาวใต้เด้ เทวาเมฆเอาไปถ่ายเด้ อ๋อ โอเค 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 ก็สิดราม่าหนึ่งมานี่ คือสิเชียร์ว่าเมฆกับสาวหนู แล้ววันนี้หมอนี่มันลงไปก็คิดว่าเป็นแทรกแซง เออ อะไรประมาณนี้ ก็เลยถูกถล่ม ประมาณนี้แหละ เพราะ FC เชียร์ใส่กับสาวหนูได้บ่เมฆนะ เออ จักแล้วบาวลีก็บ่จักอีหลี เลย คอมเมนต์นี่ซะ เพราะอ่าน ป้าก็อ่านคือกันคอมเมนต์นะ ป้าไปอ่านคือกัน โดย ตอนเราอ่าน โดย โดย บ่าวเมฆกับสาวนุ่นไม่เหมาะสมกันเลยว่าซั่น บ่าวเมฆกับสาวหนูเหมาะสมกันที่สุดอะไรประมาณน่ะ ก็เลยคิดว่าน่าจะเป็นที่ไปที่มา คือบ่พอใจ คือสิตรงนี้ นี่แหละ เพราะ FC เพิ่นเชียร์ตรงนั้น แต่ผู้นี้ว่าทางนี้ว่าเอาไปจับคู่ ก็เลยบ่พร้อมว่า ก็เลยโจมตีทาง หลายอย่างนะเพิ่นเว้านะ แต่ก็แบบ แม่ เฮาก็ไปนั่งแยงกระจกโดนเติบนะ เฮาก็ปานนั้นหัวเฮาก็นะ เว้าคำว่าขี้เหร่เลยนะ อ๋อ สิเจ็บใจดิ เขาเจ้าเว้าว่าเจ้าบ่งาม มันก็อยาก เฮาก็คิดหนักเลยเนาะ เฮาก็ไปนั่งแยงกระจกแล้ว กูว่านั่นผัวเนาะ ก็ เพิ่นเว้าได้ใดวะ มันก็หลายเนาะ แม่น มันหลาย เฮาบ่ได้อ่าน รู้สึกว่า เบิดดอก วาลีอ่านอยู่นะ มันก็โพสต์หลายร้อยนะ เบิ่งกัน มีอยู่ เชียร์ให้สาวหนู สาวหนูคงเสียใจแล้วนะ ประมาณนะ ไอ้อันตัวนั้นบ่ อันว่าตัวน้องนุ่นขี้เหร่ น้องเมฆไม่ชอบหรอกนั่นบ่ แม่นบ่ หลาย ประมาณนั้นบ่ เพิ่นเว้านั่นบ่ มันมีหลายแล้ว เฮาบ่อ่านเบิด เพราะว่ามันดบเกินไปอะนะ อ่านเสียภาพจิตก่อน แต่ก็คุมื้อนี้ก็บ่ได้คิดอิหยังแหละ เพราะว่าก็ปล่อยไปแล้ว มันเป็นปัญหาของเพิ่น คือทัวร์ลงน่ะ บ่ได้ลงแต่น้อง ได้ลงบ่าวลีพร้อม ตีบ่าวลีอ่านนะ ลงบ่าวลีไล่เลี่ยพอๆกันเลยกับน้องนุ่น ไปมื้อนั้นนะ แต่ก็ ไผที่ถ่ายมื้อนั้นนะ เกือบโดนหมดเลยค่ะ แต่คิดว่าสิบ่เว้าแล้ว คิดว่าสิซื่ออยู่นะ คิดว่าสิย่าแล้ว แต่คือเว้าหั่นแหละ เห็นนะ มันหลายอะไรก็เลยว่า ออกมาอธิบายก่อน แบบว่ามันคือว่ามันจักแนวใดหั่นนะ มัน มันก็บ่ได้เลวร้ายหยัง แม่น ตามภาษาบ้านเฮาแหละ แม่น พาผู้สาวลงไป แซวหยังวะ ผู้บ่าวก็แซวใส่กัน มีหยังหรอก แม่น นั่นแหละ แต่เฮาก็บ่ได้คิดหยังเด้ เฮาบ่ได้คิดหยังกับหยังกับเพิ่นนะ เพิ่นก็โพดนั่นนะ เว้าโพดจังซั่นจังซี่ โอ้ย นั่งยิ้มแข้ว ยิงหยัง แม่เฮาก็ยังอมแข้วซะ ก็แปลว่านั่งซื่อๆ บ่ได้เว้าหยัง มาแต่ใช้ตู้ เดี๋ยวๆ ให้น้องๆ เพิ่นเติมให้ เอาขอคาดหน่อยหนึ่ง ตู้ละ เติมบัตรให้เราเลย โอเค โอเค คือเบิ่งก็ได้ ไล่ บ่าวลีไล่เบิ่งคลิปไปนั่น น้องนุ่นนี่แทบจะบ่ได้เว้าหยังจักคำซ้ำจ้ะ เข้าไปเฮือนน้องเมฆหั้นนะ กินข้าวเฮาก็บ่ได้เว้าหยังเลย แม่น เฮาก็ยิ้ม มีแต่ยิ้มซื่อๆ มีแต่อาการเขินอายเล็กน้อยนี่แหละ ธรรมดา พี่น้องเอ้ยเนาะ มีแต่น้องเมฆก็บ่เจ็บนั่นแหละ เพิ่นอยากหัว เพิ่นอยากเขิน เพิ่นอยาก บ่ฮู้ว่าเพิ่นเฮ็ดหยอกซื่อๆ บ่หรือจั่งใดแหละ อันนั้นก็ได้นะ แต่บ่าวลีก็ถามก่อนแล้ว บ่แม่นบ่าวลีบ่ถามเด้ ก่อนสิถ่ายคลิปนะ บ่าวลีคุยกับน้องเมฆแล้ว ถามน้องเมฆคักแน่แล้ว ถามก่อนสิถ่ายหั้นนะ ว่าถ่ายได้บ่ เดี๋ยว นี้ แม่น ถามแล้ว ถามคักแน่แล้ว ถามน้องเพิ่นก็บ่มีปัญหาอ้าย มันต่างแซวหยอกกันธรรมดานะ ก็บ่ได้มีหยังมากมาย บ่ได้ บ่ได้ซีเรียส บ่ได้กะว่าถึงเนื้อถึงโตกันอิหยังหั้นนะ ก็ถามน้องเพิ่นแล้ว น้องเพิ่นก็บ่เป็นหยัง เพราะว่าส่วนหลายบ่ มันเฮาก็แซวกันธรรมดาอยู่แล้ว คือน้องเมฆไปทางใดก็แซวน่ะ แซวทั่วไป เพราะว่าเพิ่นเป็นผู้บ่าวเด้ เพิ่นไปกับบ่าวเตียง ไปหั่นไปนี่ เฮาก็แซวใส่ผู้นั้นผู้นี้ มันก็ธรรมดาหั้นนะ ตอนป้าลงไปก็ต้นเหตุมันก็ เพิ่นก็คือสิต่อตัวนั้นมาเลยหั่นล่ะจัก แม่น เพราะว่ารอน้องนุ่นลงไปสู่เชิง บางคนก็ว่าบางอันเขาวางแผนมาเบิดแล้ว หยังประมาณนี้ บางคน โอ้ย คือตอน คิดลึกโพดได้บางคน ไปสุดยอดว่าผู้นี้แซวก็บ่าวเตียงหั่นนะ แม่น ตอนนั้นนะ คือเข้าไปบ้านน้องเมฆแล้ว โดย ว่าบ่าวเตียงว่าผู้บ่าวโสดได้นี่ว่าซั่น เฮาก็เลย ทางป้าก็เลยว่า ทางนี้มีน้องสาวเด้อ ซั่นนะ กำลังเป็นสาวสองคนว่ะ มีน้องนุ่นกับน้องปายสองคนว่ะ เลือกเอาไว้เห็นว่านะ เฮาก็แซวใส่เนาะ คือแบบเพิ่นมีชวนกระเพาะกาแฟอะไรประมาณนี้นะ เฮาก็แซวใส่ แต่ก่อนหั่นบ่าวลีถ่ายคลิปสาวปาย น้องปายนี่แหละ น้องปาย นี่แม่น แต่ว่าหลายเด้ หลายเนาะ FC หั่นนะ FC เชียร์ใส่อัน เชียร์ใส่น้องเมฆหั่นนะ เชียร์ใส่น้องเมฆนะ หลาย หลาย แต่ว่าคันว่าน้องปายไปสิบ่ดราม่าบ่จัก นึกในใจหั้นนะ นึกในใจหั้นนะ มันก็ดราม่าคือเก่าเลยน่ะ ก็บ่ฮู้คือกัน แต่ว่า FC หลายได้เชียร์ตอนนั้นนะ เชียร์หลาย หลายแฮง หลายแฮง เชียร์ใส่กับสาวปายตอนนั้น กับว่ากับน้องเมฆหั้นนะ เพราะว่าหลังๆนี่เพิ่นเชียร์ใส่กับสาวหนูนี่มันก็ได้หลายเนาะ สิเกี่ยวประมาณ ประมาณนี้แหละ แต่ว่าบ่าวลีผัดบ่ได้อันน่ะ บ่ได้เคยใส่กับอัน หยอกกับน้องนุ่นจักเทื่อหั้นนะ พี่น้องเอ้ยเนาะ ลงมาแต่นาบ่ โดย มาแต่นา เออ ยกข้าวยากเฮ้ย เออ พี่น้องเอ้ย โอเค โอ้ยนี่นะ ไปเดียวไม่เลย ก็จุดเริ่มต้นหั่น ถามป้าก็ได้ จุมเจ้าละว่าเป็นคนแซวแรกๆกับน้องนุ่นนี่ แม่น อาจจะเว้าประมาณใด เอ้า เอ้า กับ ตะกี้ไปเที่ยวหาน้องเมฆเนาะ ไปเที่ยวบ้าน โดย ก็ยังบ่ได้เว้า โดย พอเข้าไปบ้านเราเด้ ทางทีมงานทางใต้ทางบ่าเตียงเราเข้าไปบ้านน้องเมฆ โดย โดย เออ ก็นั่งคุยกันเนอะ เออ ไอ้ยังกูท่อง เสี่ยวบ่ เสี่ยวสวนกาแฟได้นี่ โดย ไอ้เสี่ยวในหมู่บ้านนี่นะ ยังโสดว่าซั่น มีบ้านพร้อม โดย สินะ โดย แต่งงานมาก็สบายนะ แต่งงานมาสิ ตัวเองก็เลยว่า เอ้า มีน้องสาวอยู่เด้อ ทางนี้เด้อ เฮาก็ว่าสินะ มีน้องสาวเนาะ ถ้าว่ายังบ่มีแฟนซะนะ ก็ต่างแซวกันหั่นแหละเนาะ เออ เว้าง่ายๆก็ได้ เฮาก็ต่างแซวทางนี้ก็เฮาก็แซวกันไปซื่อๆ ก็บ่ได้คิดว่าน้องนุ่งเขาสิฮักกันดีๆเนาะ เฮาก็บ่จักตัวนี้เนาะ มีไผค่ะ เออ ทางบ่าเตียงก็ได้ถาม มีไผ อ้าว มีน้องนุ่นกับน้องปาย แล้วไผอายุหลายกว่าหมู่ ก็คือสิเป็นน้องปาย เออ ก็เลยเบิ่งเฟซเบิ่งหยังหั่นแหละ เออ ดีๆบ่ บ่าเตียงว่าดีบ่ แต่ว่าตอนนี้น้องปายเราอยู่กรุงเทพฯ ก็ว่า โดย เออ โดย ก็มีแต่น้องนุ่น แต่ว่าน้องนุ่นยังอายุยังน้อยอยู่ค่ะ ก็คือน้องเมฆแล้วว่าถ้าคบหาแล้วนั่นมันยังบ่อยากไล่สินะ ก็พอดีน้องนุ่นกับไอ้เรา 18 อะ เผื่อน้องเมฆเราอยากแต่งครอบครัวมา 30 เออ ก็คุยกันสิ ก็บ่าเตียงตอนนั้นน่ะ เออ ก็แซวกันสิ เออ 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 แต่บางน้องปายเราอยู่กรุงเทพฯเด้ มันก็แบบบ่ได้อยู่บ้านซะนะ โดย โดย เอาคนไหนก็ได้น้องสาวสองคนเฮาอะ คำเจ้ามักสินะ เออ ก็แซวขึ้นไปสินะ ไปแรกๆก็สิมีหยัง เออ แต่ว่าน้องบ่ได้ไปนำตอนนั้นเนาะ แม่น น้องนุ่นบ่ได้ไปนำ แต่ตอนนั้นก็ดราม่าอยู่เด้ เออ โดย โดย จริงนี่ออกหน้าออกตาแท้ว่าซั่นล่ะ แต่ทางเฮาบ่ได้คิดหยังหั้นนะว่ามันสิบ่รุนแรงเนาะ เฮาว่าเฮาแซวกันเล่นธรรมดาซื่อๆนะ เพราะว่าต่างคนทางนั้นก็ยังบ่มีครอบครัว ทางนี้ก็ยังบ่มีครอบครัวสินะ เฮาก็เลยแบบบ่ผิด จะแซวหากันสินะ แต่ว่า FC เพิ่นบ่ เพิ่นก็สิอิน เพิ่นอิน จริงจังเนาะ เออ เพิ่นก็จริงจังอีหลีหั้นนะ ทั้งๆที่เด็กน้อยบ่ได้คิดหยังเลย แม่น แหน่ เฮาก็แบบบ่ได้เครียด บ่ได้ซีเรียสนะ ก็เลยต้นเหตุมันก็ไอ้หน้านี้ลงไปปุ๊บ ก็ถือว่า เอ้า วางแผนเอาน้องสาวลงไปเสนอ เพิ่นว่าวางแผน เออ เพิ่นว่าซี่นะ บ่แม่น ก็เลยเกิดดราม่าขึ้นเลยบัดนี้ บ่แม่นเนาะ บ่แม่น ไผสิเอาเวลาว่างคันไปเฮ็ดหยังแบบนั้น ถึงก็คือเบาลี่อธิบายไปแล้ว ถึงน้องเพิ่นบ่ไปนำ เบาลี่ก็ไปคือเก่า แม่ ตั้งใจสิไปเยี่ยมอยู่แล้ว คันว่าเบาลี่ไปแต่ครอบครัวเบาลี่ก็ไป ตั้งใจสิไปเยี่ยมเฮือนน้องเมฆ ไปเยี่ยมบ่าวเตียงอยู่แล้วนะ อันนี้บังเอิญว่า เออ มีผู้สาวไปนำแหละ เฮาก็ต่างแซวหยอกกัน คือว่าเตียงแล้ว ธรรมดานั่นแหละ ดีแล้วบ่าวเมฆนี่ ผู้ชายผู้สาวตัวสิมาขอลาวว่าซั่นนะ เออ จักส่ำใดความดีของลาวสินะ เฮากะเนาะ เออ กับผู้ดีๆก็อยากแนะนำให้น้องแน่เนาะ เห็นไหม เออ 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 ก็คือเอื้อยทุกคนไปนะ เออ ไผก็ เออ จักเขาสิฮักบ่มักกัน เฮาก็บ่จักตัวเอง อันนี้ได้ นั่นแหละ แต่ FC เพิ่นบ่มักคือว่าหั่นแหละ รอบหน้าสิพาพวกนี้ไป เท่านี้บ่ สาวรวยบ่ ผู้มักหลายได้นี่ ผู้นี้หมู่น้องนุ่น ผู้นี้พี่น้อง อันนี้ 17 ปี ยัง 17 อยู่เนาะ 17 แต่ว่าดินกันแต่งน้อยพุ้นแหละ อันนี้ 18 ก็ลำปีเนาะ ไล่เลี่ยกัน ปลายฮอดบ่ 22 ฮอดแล้วเนาะ เออ ทางนี้สิใหญ่กว่าหน่อยเด้อ แม่น ได้ ผู้นั้นอยู่กรุงเทพฯเด้ ถ้าผู้นั้นบ่อยู่กรุงเทพฯก็ผู้นั้นได้ลงรถสอง เออ คันผู้นั้นลาวบ่ย้านดอก ผู้นั้นหั่นนะ ผู้นั้นเพิ่นสิหยอก บางผู้บ่าวสิย้านอีกซ้ำ เอาไปมาบางทีฮะ เออ บัดผู้นี้เพิ่นยังบ่ปานใดเด้ ยังอยากนั่นอยู่ ก็ซื่อๆอยู่หั่นแหละ ก็บ่ได้เว้าหยังดอก ก็มีแต่เฮานี่แหละเว้าเองหั่นนะ เฮาก็เว้าหยอกไปตามภาษาเนาะ เว้ากัน เออ ก็บ่ได้มี บ่ได้คิดหยังหลายดอก แม่น เฮาก็ เจ้าคุยกันบ่ซะกับน้องเมฆคู่มื้อ บ่ บ่ได้จักฮอดเฟซเราซ้ำแม่นบ่ บ่ได้จักอีก แล้วเฮาก็บ่ได้คิดเรื่องหยังแบบนี้นำนะ เออ แล้วก็ ไปก็ยังบ่ได้ ไปใช้ ไปใช้ ถ้าได้เฟซได้ไลน์ได้คุยกันคักแล้วเนาะ แล้วก็บ่ได้คุยกันจักคำเท่านั้นแม่นบ่ บ่ ไปมื้อนั้นก็บ่ได้คุยกัน บ่ได้ปากกันจักคำซ้ำนะ แค่เบิ่งหน้ากันเล็กน้อยซื่อ ไอ้น้องเมฆเราอายุเท่าไหร่ซั่นน่ะ จำบ่ได้เลย เพิ่นเคยเว้า คือว่า 25 บ่ แม่นบ่ 26 บ่ ถามอยู่มื้อน่ะ อยากลืมเลย แต่ 20 ปลายๆ นี่แหละ สัก 20 ปลายนี่แหละ 25 บ่หรือ 26 ราวๆ นี่แหละ ประมาณนี้แหละ ถามอยู่มื้อน่ะ บ่อยากจื่อปานใด แต่ว่าหลัก 20 ปลายนี่แหละ ถามเพิ่นมื้อน่ะ ประมาณนั้นแหละ เออ ทั้งสองเพิ่นน่ะบ่ได้คิดหยังดอกพี่น้อง แค่ว่าเอฟซีเพิ่นคิดไปเองนั่นแหละ บางคนเพิ่นก็คิดไปเองเพิ่นนะ ทางน้องเมฆก็เพิ่นอาจจะบ่ได้คิดหยัง ทางนี้ก็บ่ได้คิดหยัง แม่บ่ได้คิดหยัง แม่น แต่ว่าเอฟซีเพิ่นก็ ไม่ เขาแซวใส่กัน เฮาก็แซว แม่น พอม่วนพอซื่นซื่อๆ นะ บ่ได้คิดซีเรียสหยัง วิถีคนลาวเฮาซะ เออ ว่าง่ายๆ ตอนน้อยก็แซวผู้นั้นผู้นี้ได้ตอนน้อย ธรรมดา ก็คือสมัยก่อนน่ะเนาะ แม่น เออ ลูกไพร่ ลูกเขยว่า ผู้ใดก็มีลูกชายลูกสาวสิแซวกันซิเด้ เออ เออ เฮาก็สิแซวก็บ่คิดว่ามันจะโหดร้ายสำหรับ โหดร้ายแต่มาคอมเมนต์โจมตี โอ้ สิได้น้องนุ่นก็มาส่องกระจกเบิ่งเป็น แม่น ชั่วโมงที่น้องนุ่น ก็คิดเลยนะ แต่ปานนั้น ตอนนั้น คือบ่ ตอนนั้นเป็นที่ได้คิดแบบใจวิวๆ บ่ มันก็ใจก็แบบบ่งามปานนั้นบ่ มีแต่เท่านี้บ่ มันก็ขี้เหร่ปานนั้น เพราะว่ามันก็คิดหลายอย่างนะ บางคนเพิ่นก็ว่า เออ บางคนบ่มีการศึกษานั่นนี่นะ เฮาก็อายุ 18 เองเนาะ แท้เฮาสูงส่ำใด การศึกษาเฮา นะ มันหลายอย่าง เออ เจ็บๆ อีหลีนะ เว้าขี้ร้ายเนาะ แม่น บ่แม่น โอ้ย แม่น แม่น ผู้หญิงแม่ เออ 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 คันเว้าสิมันก็ ส่วนมีเว้า มีคนเว้าขี้ได้ เครียดนั่นแหละเนาะ นักอยู่ คนก็แฮงบ่มั่นใจในตัวเองอยู่แล้วนะ เรื่องนี้คือสิมีไผยอมแล้วตัวนี้เนาะ แม่น ผู้หญิงค่อนข้างสิซีเรียสเรื่องสวยเรื่องงามเนาะ เอาไปเว้าอีหลีเนาะ เฮาก็คิดในใจ เออ คันเลือกเกิดได้ก็อยากเป็นยาวๆ แล้วอะ ก็อยากตอบคอมเมนต์เพิ่นอยู่ แต่ก็บ่ได้ด่าหยัง เพราะว่ามันเป็นปัญหาของเพิ่น มันก็แฮงอยู่พี่น้อง ไอ้ตัวนี้ก็เนาะ คันว่าเลือกเกิดได้ ไผสิอยากเกิดในอันขี้ร้าย สมมุติว่าหั้นนะ แม่น เออ คือว่าหั่นแหละ อยากเกิดมาเป็นแบบผู้งามผู้งามพู้นแหละ แต่ก็มีคนย่องหลายอยู่ได้ว่า น้องนุ่นนี่คือสาวเกาหลีเกาลาไป ผู้ใดเห็นเพิ่นเว้าหลายอยู่เด้ เออ สาวจีนบ่ เพิ่นเว้านะ แล้วก็พอดีถ่ายคลิปลงไปตอนนั้นก็ใจดีแล้วก็โทรมาเลย แล้วก็ เออ เออ สงสารน้องนุ่นแล้วอะ เออ อ้าว ก็สิฝากเงินมาให้ปลอบใจน้องนุ่นเด้อแล้ว เออ บ่ต้องสนใจหรอก เพิ่นได้เว้าขี้ได้ แต่คอมเมนต์ก็หิวใจบ่แฮงแล้วนะ เออ แต่โอ้ย แต่ นะ ก็มีของขวัญปลอบใจนะ ก็เลยหายเลยว่ะ หายเลย หายปิดถิ่มเลย โย เออ เออ พี่น้องเอ้ยเนาะ คนเฮาก็นี่แหละ อาจสิเปรียบเทียบคนเฮาเนาะ ก็มีลบมีบวกนำกัน แม่น บ่มีไผสิดีต้นเสมอไป ได้ทุกคน คันความคิดก็ บางคนก็คิดลบอย่างเดียว บางคนก็คิดบวก บางคนก็อายุหลายอยู่หาคิดน้อยก็มี แม่น ว่าส่ำนี้ อายุหลายซื่อ บางคนน้อยอายุคิดหลายก็มี แม่น เป็นได้ทางผู้อ้าย กำลังซิ่งฮะ ทางผู้อ้ายพาน้องลงไปดราม่าเป็นได้ความรู้สึก ก็ธรรมดา โอ้ย ธรรมดาบ่ ธรรมดา โอ้ เจ้าก็เจอนักแต่ได้เอาไปอ่าน ธรรมดา บ่าวลีมันอยู่กับโลกโซเชียลมาหลายปีเลยนะ ก็ สองปีเนาะ แม่น ถามว่าซีเรียสบ่ ก็เดิน ก็ เดินหน้ากัน ก็เล็กน้อย เล็กน้อย นำคอมเมนต์ก็ สำหรับเฮาหนักเลยเด้ สำหรับเฮาซั่นนะ โอ้ หลาย หลาย เจอมาหลาย แต่ถามว่าคิดหยังหลายบ่ ก็ธรรมดานะ ธรรมดา คิดสงสาร สงสารน้องเพิ่นเด้เนาะ ก็แม่น แม่น แม่น ก็อันนั้นแหละ จังออกมานั่งอัดคลิปมื้อนั้น ก็แบบว่า ก็บาปน้องเพิ่นหั้นนะ แต่แบบบ่ฮู้อีโน่อีนี่หยังหั้นนะ แล้วก็ถืกด่าหั้นนะ คือเฮาเองนี่ก็ธรรมดา มันพ้อมาหลายแล้ว แต่ก็แฮงคือกันได้ ด่าบ่าวลีก็หลายอยู่เด้ แฮงเอา ด่าอยู่เด้ เออ แม่น แต่ว่าเฮาก็บ่ได้คิดหยังหลาย แต่ผู้ที่เพิ่นคิดบวกๆ เพิ่นก็คอมเมนต์ตอบให้อยู่ หาอ่านอยู่ ก็ฮู้แล้วแหละ ฮู้แต่อยู่พุ้นแหละ แล้วก็ไปถ่ายเฮือนน้องเมฆน้องหยัง ก็จังบ่ได้โฟกัสน้องเพิ่นหลายนะ ก็จังคุยกันไป ถ่ายสวนกาแฟก็พาไปซื่อๆ มื้อ ขนาดบ่ได้โฟกัสได้เนาะ แม่น บ่ได้โฟกัส มีแค่คลิปนั่งกินข้าวนะ แม่น มีคลิปนั่งกินข้าวคลิปเดียว แค่คลิปเดียว คลิปเดียวที่หยอกนี่ แล้วก็บ่ได้เว้าหยังนำกันอีก เฮาก็บ่ได้เว้าหยัง แล้วก็เห็นว่า FC บ่ค่อยโอเคนำหลาย เฮาก็อย่า เฮาก็ถอยนะ แล้วก็บ่ได้เว้าเลย ก็ซื่อๆ อยู่ ว่าเนาะ คือเฮาเป็นผู้สาวนี่ ผู้บ่าวนั่งกินข้าวมันก็สิยิ้มสิหัวกันธรรมดาเนาะ ธรรมดา แม่น ธรรมดา ธรรมดา เขินกันแน่เนาะ ผู้บ่าวผู้สาวเนาะ แต่เพิ่นว่าเฮาฝ่ายหญิงนะ เฮาเป็นฝ่ายหญิงเนี่ย ออกตัวแฮงแท้ว่า เฮ็ดจั่งใดเฮาเป็นคนไปเยี่ยมเนาะ เฮาเป็นคนไปเยี่ยม สิให้น้องเมฆแซว บ่มีทาง บ่าวลีฮู้นิสัยลาวอยู่ ลาวเป็นคนบ่ปาก ลาวบ่กล้าแซว น้องเมฆ มีแต่เฮาแซวเองเฮา ลาวเป็นคนบ่ค่อยปากค่อยเว้า เออ คือว่าไง เฮาถ่ายคลิปมันก็อยากให้มันมีสีสันแหน่หั่นแหละ เออ ก็แซวไป มานั่งเศร้าอย่างเดียวเนาะ ก็บ่ไปบ่ได้แล้ว ถ่ายคลิป คันเฮาสิหน้าบูดมันก็บ่คือแน่เนาะ ก็ อย่างมากเฮาก็อยากให้มีบันเทิงในคลิปหั้นแหละเนาะ สักหน่อยสักหนึ่งให้เพิ่นม่วนซื่น แต่ที่ไหนได้เพิ่นบ่ม่วนนำบัด ก็เป็นส่วนหนึ่ง เออ ก็เป็นส่วนหนึ่ง ก็บ่ได้ว่าทั้งเบิด พี่น้องเนาะ แต่ว่ามัน เทียบใส่ก็คือละครใส่ล่ะ โดย เออ นางเอกคนนี้บ่เหมาะสมกับพระเอกแท้ เวลาละบัดนี้ก็สิประมาณนี้แหละ แต่ว่ามันก็ เออ มันก็หลายอยู่หั้นนะ พี่น้อง มื้อนั้นก็ แต่ว่าก็ส่วนหนึ่ง ส่วนหนึ่ง ป้าก็ถ่าย เอาต้นเหตุมาจากเมียบ่าวเสียงนี่แหละว่าซั่น เออ ต้นเหตุก็แม่นอยู่ บ่าวเสียง เออ ทางแม่น้องเต๋อก็แซว เออ แต่ตอนนั้นน้องนุ่นก็บ่ได้ลงนำ แซวอะไรก็เลยบ่ได้ว่าถล่มหนักปานนั้น เออ แต่ว่าคือว่าเนาะ คนบ่มัก คนบ่มักเฮ็ดดีแท้ เพิ่นก็บ่มัก เฮ็ดชั่วมาแล้วซะนุ่น เจ้าเพิ่นมักยาก เฮ็ดชั่วบ่เป็นนะ เออ เนาะ โย่ เฮ็ดดีก็บ่มัก เฮ็ดชั่วบ่มักบ่ เป็นตัวของเฮานี่แหละ เป็นตัวของตัวเองดีที่สุดละ ก็ประมาณนั้นแหละ พี่น้องก็เห็น ก็คือบ่าวลีเว้าหั้นแหละ น้องเพิ่นก็ยังแบบว่าคล้ายๆ ว่าครอบครัวก็ยังมีปมอยู่หั้นนะ ก็บ่ได้สมบูรณ์ พ่อก็ไปทางพ่อ แม่ก็ไปทางแม่ คือนี่แหละ แม่ลาวก็ยังอยู่ไทย แม่น้องนุ่นก็อยู่กับแม่เฒ่า แม่เฒ่าก็ป่วยซี้นะ พี่น้อง แล้วบัดแฮ่งมาเจอดราม่าอีก มันแฮ่ง มันบ่มีกำลังใจหั้นแหละ คนเฮามันจักแนวใดหั้นนะ เออ ก็เลยว่าอัดคลิปอธิบายให้ฟัง ก็หลายคนก็เข้าใจแล้ว มื้อนั้นก็ได้ เออ แล้วก็มามื้อนี้ก็มาถามตื่มหั้นนะ ว่าน้องเพิ่นคิดจะใด เป็นแนวใดเนาะ ก็โอเค บ่ได้คิดหยังหลาย เออ เออ ก็ คันสิคิดก็มีแต่คิดเรื่องแม่เฒ่าแล้วบัดนี้ แม่เฒ่าป่วยนะ แม่น พี่น้อง แม่เฒ่าป่วยอยู่ใน เอ้ย กำเริบขึ้นมาอีกแล้วหั้นก็ได้ เป็นเรื่องธรรมดา แม่น เรื่องธรรมดา ครบรอบปีเนาะ เออ แม่เฒ่าก็ได้ เป๊ะเลยว่ะ เออ แต่ว่าสิช้ากว่าปีกายนี้หน่อยนึง ปีกายนี้ยังดำนาอยู่เด้ บ่แม่นบ่ เดือนนี้บ่ หรือว่าเดือนนี้บ่ เดือนนี้แหละเนาะ เดือน พ่อเฒ่าดำนาบ่ทันแล้วปีกาย เพราะปีกายนี่แบบ เพิ่นแล้วบ่ปีนี้ กำลังดำนา แล้ว เออ เพราะปีกายนี่ลาวจ่มว่าดำนาบ่ทันแล้วเด้ เออ ปีนี้คือสิแล้วแล้ว พี่น้องเนาะ แต่ว่าลาวสิหนักคือปีกายนี่บ่ ฟังเบิ่ง เออ ได้ละ ก็โอเคเนาะ คุมื้อนี้ก็ได้เนาะ โดย โอเค เออ น้องเพิ่นก็โอเคอยู่ แรกๆ หั่นนอนบ่อยากหลับแม่นบ่ ก็บ่อยากหลับปานใดเนาะ เออ ไปเจอคำแรกนั่นแหละ โอ้ ไปนั่งแยงกระจกโดนเติบ ติดใจแฮงนี่บ่ ขี้เหร่นี่นะ นี่ขี้ร้ายนี่นะ เพราะมันก็ขนาดนั้นบ่ ถึงต้องใช้คำว่าขี้เหร่นะ ไม่ บางคนจิตใจบ่เข้มแข็งก็คิดได้เนาะ แม่นแหละ แม่นแหละ ถ้าผู้ใดจิตใจเข้มแข็งรับได้ก็บ่เป็นหยัง คือน้อง สิเว้าแต่น้องเถอะ บางทีแม่น้องเปียวก็รับบ่ได้กันนะ บางครั้ง คิดได้ เฮาก็อาจจะแบบปาก เออ อาจจะว่าเข้มแข็งแต่ใจเฮาก็ แม่น มันอาจจะอันนี้ก็ได้ เออ ขอแหน่คือกันได้เห็น แม่น มุมที่คนอื่นบ่เห็นซะ เออ ไปอีกบ่รอบหน้า ไป ไปเห็นไหม เออ ไปคือเก่า ไปได้คันไปเที่ยวเนาะ เออ คันสมมุติแล้วลงพุ้นมันก็ต้องแวะคือเก่าหั่นน่ะ แม่น แวะก็แวะ เออ เฮาแต่ก็แน่เฮาบ่ได้คิดหยัง แบบว่าบ่าวอนงก็ทักหาว่ามาแวะนี่เด้อ บ่าวลีเด้อ ลงมาพี้เลย บัดสิบ่ไปบัดบ่ได้เด้พี่น้องเนาะ เออ สมมุติไปอีกบัดนี้กาแฟบ่าวเตียงก็สิประมาณเพียงเอวนี่แหละ คันสมมุติว่ายังสิได้ไปก็เบิ่งก่อน ไปช่วงฝนบ่ตกเนาะ ยามหนาวก็คือสิคักอยู่ ช่วงยามหนาว ป๊าดโธ่ หมอกบ่เว้า แถวนั้นหากอากาศ คักอยู่ เก็บเงินกันเนาะ แม่น แฮงเย็น เก็บเงินก่อน ไปพร้อมกันก็ได้ คันว่ามี เก็บเงินก่อน คันว่ามีอันนั้นก็จั่งว่ากัน เดือนละ 200,000 เนาะ แต่สิบ่ได้บ่ เผื่อเฮาไป สิเก็บหลายเก็บบ่ได้เด้ เดี๋ยวใช้จ่าย เป็นยังไง โอเค สรุปแล้วก็ตอนนี้ก็สบายใจขึ้นมาแล้วนะ โอเคเลย บ่ได้คิดหยังนะ เออ มีแต่บ่มีเงินใช้แหละเนาะ ตัวนี้นะ คันสิว่าก็ได้ เกือบทุกตลอดหรอกตอนนี้ บ่มีเงินเติมน้ำเมือกน้ำมัน เติมบัตรเติมเบอร์หั่นแหละพี่น้อง สิออกข้างนอกวันหนึ่งก็คิดนะ ขี้โง่เติมน้ำมันอะ มันก็ขึ้นอีกแล้วเนาะ แม่นๆ ขึ้นอีกแล้ว เห็นป้ายคือว่า 28 แล้ว ตอนนั้นคือว่าสิลง 23 24 แล้ว ขึ้นมากระโดดมา 28 อีกแล้ว แป๊บเดียว โอเค พี่น้องเนาะ ผู้นี้น้องรวย ผู้นี้เป็นหมู่กัน เพิ่นมานั่งหลิ้นนำกัน พี่น้อง เพิ่นก็เลยมานั่งออกกล้องนำกันว่าซะ เป็นหมู่ อยู่ไสเฮือนเจ้าล่ะ ดังโตถัดไปโตนะ เฮือนก่อหั่นบ่ แม่น ก่อเทิงหั่น เออ อยู่ใกล้ๆ กันนี่ ติดเฮือนแม่เฒ่านี่เหรอวะ แม่นๆ ต่อกันนี่เลยเนาะ แม่น เฮือนสองชั้น สาวรวย รวยซื่อๆ บ่ โอ้ย มีโตยังได้บ่ ซื่อซื่อ รวยตาบ่ รวยตา เออ รวยตา เออ เป็นไงคือว่าสาวรวยตา แม่ตั้งให้ พ่อแม่ตั้งให้เนาะ ว่าก็ได้ยินอันนี้ โอ้ รวยเงินรวยทองใครเนาะเนาะ รวยตา โย เออ เดี๋ยวมันก็รวยเองแหละ แนวอื่นก็ได้ ส่ำนี้แหละ คนเฮาพอไปวัดไปวาได้ เออ เออ นี่เนาะ เออ มีหยังแหละ เนาะ เอ้า ประมาณนี้แล้ว สะค่ำแล้ว พี่น้องเนาะ ลูกสาวคือว่าแอบอยากเมือแล้วบ่จัก และสำหรับคลิปนี้ก็คันสิดราม่าแม่น้องเปียวก็ดราม่าอ่อนๆ ได้เด้อให้พี่น้อง ดราม่าแฮงรับบ่ได้เด้อแม่น้องเปียวก็ได้ ห้ามบ่ได้แล้ว เอาลง เข้าไปอ่านเบิ่ง ว่าหยังก็ได้ จังว่าสิลง ว่าใดก็ได้ ก็อย่าว่าเฮาบ่งามก็ได้ โอ้ เพราะว่าแบบอันนี้มันเกินแล้วอะนะ อ๋อ เพราะว่าคันว่าแนวอื่น นี่ เออ เฮาก็คิดว่า เออ ปัญหาของเพิ่นปล่อย เพิ่นไป แล้วว่าแม่เฒ่าเว้ายอมรับความจริงบ่ได้บ่ล่ะ ก็ยอมรับบ่ได้อยู่ เออ เว้ยนะ เออ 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 แล้วแต่คนมอง แม่น มุมมองบ่คือกันซะ สิให้งามทุกสายตาก็เป็นไปบ่ได้แล้วอะ คืออันเปรียบเทียบซะ เอาเมียผู้นี้กับผู้นี้ ผัวแล้วคือหล่อ เมียแล้วคือขี้ร้ายแท้ว่าซั่น ว่าสำหรับผัวแล้วว่างาม สำหรับผัวแล้วก็งาม ซั่นแหละ พี่น้องเอ้ย แนวนี้เนาะ สิให้มันสมบูรณ์ไปทุกแบบมันก็บ่มีแล้วอะ สิให้งามหล่อคือดาราเบิดทุกคนมันก็ โอ้โห เป็นไปบ่ได้ ยากเติบ เออ ต้องผ่านมือหมอแบบนั้น เออ แต่ว่ามีเงินน่ะชีวิตดีเบิด ไปซะเนาะ ไปจ้ะ สบายดี อยู่ดีมีแฮง โอกาสหน้าจังว่ากัน โดย ไปแล้วพี่น้อง ไอ้ค่ำแล้วบัดนี้ก็ได้ คุกๆ อยู่เนาะแน่ โอเค พากัน ไปพี่น้อง โอเค อยู่ดีมีแฮง เบาลี่ก็มาอยู่เฮือนนี่แหละ อยู่เฮือนแม่เฒ่า หรือว่าเฮือนนางนุ่นเฮานี่แหละ เพิ่นก็อยู่นำกันเนาะ นี่แหละ อยู่ มีแต่น้องนุ่นนะ ตอนนี้มีแต่น้องนุ่นกับพ่อเฒ่าแม่เฒ่า เพิ่นกำลังเบิ่งกันอยู่ใน แม่เฒ่าลาวบ่สบาย เริ่มป่วย อาการกำเริบมาอีกแล้วพี่น้องเอ้ยเนาะ ก็เบาลี่พาไปโรงหมอมากี้นี่แหละ เอาแนวใดก็จังว่ากัน ฝากแน่พี่น้อง น้องเพิ่นก็ถือว่าโดนดราม่าหลายอย่าง แล้วก็เมื่อยจิตเมื่อยใจละ อยู่ดีมีแฮงเนาะ ขอโตลาไปก่อน เบาลี่ก็ได้เนาะ แนวใดก็จังค่อยว่ากัน โชคมาร่ำรวย ไปแล้วพี่น้อง บ๊ายบาย ฝากน้องเพิ่นแน่ โดย